އާދެ، ދެން އޮތީ ޝުކުރު ދެންނެވުން. ޝުކުރު ދެންނެވުމުގެ މި ނަންބަރު ފުރިހަމަ ކޮށްދޭނީ މި ސްކޫލްގެ އިސްވާރުންގެ ފަރާތުން. އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅައިދެނީ ޕްރައިޒް ޑޭ ޝުކުރު ބަހުސް. މި ބަހުސްގެ ބައިވެރިންނަކީ ހިލާލީ ހައުސްގެ ޑެޕިއުޓީ ކެޕްޓަން ލީމް ބިންތް ޢަބްދުﷲ ޞާލިޙް، އުތީމް ހައުސްގެ ކެޕްޓަން އާމިނަތު ހަޖުވާ ހުޝާމް، ހުރާ ހައުސްގެ ކެޕްޓަން އައިޝަތު އާލާ އަޙްމަދު، ހުރާ ހައުސްގެ ޑެޕިއުޓީ ކެޕްޓަން އާމިނަތު ޖައުދާ ޢަބްދުލް ފައްތާޙް. މި ބަހުސްގެ ހާއްސަ މެހެމާނަކީ ހިލާލީ ހައުސްގެ ކެޕްޓަން ޙަސަން ނާއިލް މޫސާ. މި ބަހުސް ހުށަހަޅައިދޭނީ ސްކައުޓް ޑެޕިއުޓީ ލީޑަރ މުޙައްމަދު އުލްވާން. އައްސަލާމް ޢަލައިކުމް. މިރޭ އަޅުގަނޑު ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ ބަހުސަކާއިގެން. އާދެ، އެއީ ޕްރައިޒް ޑޭގެ ޝުކުރު ބަހުސް. މި ބަހުސްގައި ހަތަރު ބައިވެރިން ވާހަކަ ދައްކާނެ. ބައިވެރިން ނިމުމުން އެ ބައިވެރިންގެ ހުށަހެޅުމާ މެދު ހާއްސަ މެހެމާނު ދެކޭ ގޮތް ހުށަހެޅުން ވެސް އޮންނާނެ. ބަހުސް ފަށައިދޭނީ އަޅުގަނޑާ އެންމެ ގާތުން ހިލާލީ ހައުސްގެ ޑެޕިއުޓީ ކެޕްޓަން ލީމް ބިންތް ޢަބްދުﷲ ޞާލިޙް. ލީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނެ ﷲއަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑުމެން ކުރިމަތީ މިއޮތީ ވަރަށް މުހިއްމު މައުޟޫޢެއް. ޕްރައިޒް ޑޭ ޝުކުރު އަދާކުރަންވީ ކޮން ބަޔަކަށް ހެއްޔޭ މި މައުޟޫޢު؟ އަޅުގަނޑު ދަންނަވާނީ ޕްރައިޒް ޑޭ ޝުކުރު އަދާކުރަން ޖެހެނީ ސަރުކާރަށޭ. އާދެ، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ކުއްޖަކުވެސް ޕްރީ ސްކޫލުން ފެށިގެން ޑިގްރީއާ ހަމައަށް ހިލޭ ކިޔެވޭނެ ގޮތް ހަމަޖެހިފަ އޮތުމަކީ މިއަދު މި ކާމިޔާބީ ހޯދާ މި ހިސާބަށް އާދެވުމުގެ ހަގީގީ ސަބަބެއް. އަޑުއައްސަވާ. އަޅުގަނޑުމެންނަށް ބޭނުންވާ ފަތްފަންސޫރު ހިލޭ ލިބޭނެ ގޮތް ހަމަޖައްސާދެއްވީ ސަރުކާރުން، ސްކޫލް އަޅާދެއްވީ ސަރުކާރުން، ތަނަށް ބޭނުންވާ ލެބޯޓްރީތަކާ ލައިބްރަރީ ހެއްދެވީ ސަރުކާރުން، އަޅުގަނޑުމެންނަށް ކިޔަވައިދޭ ޓީޗަރުންނާ މެނޭޖްމަންޓާ އިދާރީ މުވައްޒަފުން ދެއްވަނީ ހަމަ ސަރުކާރުން. އަޅުގަނޑުމެން މި އަހަރަށް އެކަނި ބަލާލި ކަމުގަ ވިޔަސް މި ސްކޫލަށް ހަރަދު ކުރުމަށް 40 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ ދައުލަތުގެ ބަޖެޓުގަ ހިމެނުއްވާފައިވޭ. އަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ ބޮޑު އިސްކަމެއް ދެއްވަނީ ތައުލީމީ ޖީލެއް ބިނާކޮށް މަސައްކަތްތެރި ދަރިންތަކެއް އުފެއްދުމަށް. އަދި ކޮބައިތޯ މި ދެންނެވި މަސައްކަތް ފުރިހަމަ ކުރެއްވުމުގަ އެންމެ އިސްދައުރެއް އަދާކުރައްވާ އަދުގެ ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢާ އެމަނިކުފާނުގެ ޓީމް ތައުލީމު އުނގެނޭ ދަރިވަރުންގެ ކަންކަން ހަރުދަނާ ކުރަން އެކުރައްވަވާ މިންނެތް މަސައްކަތްޕުޅަކީ ރަން އަކުރުން ފަވާލަން ޖެހޭ މަސައްކަތްޕުޅެއް. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރަށް ޝުކުރު އަދާ ނުކޮށް އެހެން ފަރާތަކަށް ޝުކުރު އަދާކުރުން ލާއިގުވެގެނެއް ނުވޭ. ވީމާ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ސަރުކާރަށް ފަށްފަށުން ޝުކުރު ދަންނަވަމުން. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް މުހިއްމު ވާހަކަތަކެއް ހުށަހަޅައިދީފި. ހިޔާލަކީ ތަފާތު އެއްޗެއް. ހުޅުވިފައިވާ ސިކުނޑިއަކާގެން އެންމެހާ ބޭފުޅުން ވެސް އަޑުއައްސަވަމުން ގެންދެވުން އެދެން. ދެން ވާހަކަ ދައްކާނީ އުތީމް ހައުސްގެ ކެޕްޓަން އާމިނަތު ހަޖުވާ ހުޝާމް. ހަޖުވާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ ކުރިއަށްދާ މި މުހިއްމު ބަހުސްގަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ކުރިއެރުމަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމެއްގަ ސްކޫލުން އެދިލައްވާ ހަމަ ކޮންމެ ވަގުތަކު އެހީތެރިކަން ދެއްވާ ބަޔަކީ ޕީޓީއޭއާއި ސްކޫލް ބޯޑޭ. ދަންނަވަންތޯ، ސްކޫލްގަ ފެއާއެއް ބޭއްވިޔަސް، ބިގް އިންޓަވަލް ޑޭއެއް ބޭއްވިޔަސް، އެންމެ ކުރީ ސަފުން މިބޭފުޅުން ފެނިލައްވާނެ. ޕްރައިޒް ޑޭއާ، ކުޑަކުދިންގެ ދުވަހާ، ޓީޗަރުންގެ ދުވަހާ، ސްކޫލްގެ އަހަރީ ދުވަސް ފަދަ ހާއްސަ ދުވަސްތައް ކުލަގަދަކޮށް ފާހަގަކުރުމުގައި ވެސް މިބޭފުޅުން އަދާކުރައްވާ ދައުރު ވަރަށް ބޮޑު. ސްކޫލްގެ ހެލްތް ރޫމް އިތުރަށް ތަރައްގީ ކުރުމާ، ކްލާސްރޫމްތައް ޒަމާނީ ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގައި ވެސް ޕީޓީއޭގެ އެންމެހާ މެމްބަރުން އަތުކުރި އޮޅާލައިގެން އެކުރައްވާ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން ޝުކުރުވެރި ހިތަކުން އަޅުގަނޑު ދަންނަވާނީ، މަގުތައް ކޮށެވި އާރާސްތުވެވިގެން އަންނަ ގޮތް އެވަނީ، މަހިތުން ސްކޫލްގެ ބޯޑާ ޕީޓީއޭ އެކުރާ ހިންމަތުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހަޖުވާގެ ވާހަކައިގަ ސްކޫލް ބޯޑާއި ޕީޓީއޭއަށް ޝުކުރު އަދާކުރުމުގެ މުހިއްމުކަން ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްދީފި. މިރޭގެ ބަހުސްގަ ދެން ވާހަކަ ދައްކާނީ ހުރާ ހައުސްގެ ކެޕްޓަން އައިޝަތު އާލާ އަޙްމަދު. އައިޝަތު އާލާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ފޮތެއް އޮތަކަސް މަމެން އެދުރެއް ނުވާނޭކަން ޔަގީންވެއްޖެ. ގޮތެއް ހުރި މީހަކަށް ޢިލްމީ ހަދާ ތަނަކީ މަދަރުސާއޭ. ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ކާމިޔާބު ބަޔަކަށް ހެދުމުގައި އެންމެ އިސް ދައުރެއް އަދާކުރާ ފަރާތަކީ މަދަރުސާ. މި ދެންނެވި ބަހުގެ ހެކި ހަމައެކަނި ޓީޗަރަކަށް ބަލާލިޔަސް ފެންނާނެ. އަޑުއައްސަވާ. އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވާ، އިތުރު ގަޑި ނަންގަވާދެއްވާ، ކެޑޭޓް، ބޭންޑް، ގައިޑް، ލިޓްލް މެއިޑް ސްކައުޓް އަދި ކަބް ސްކައުޓް ހިންގަވާދެއްވާ، ތަފާތު ކުޅިވަރު މުބާރާތްތަކަށް ތައްޔާރުކޮށްދެއްވާ. މީގެ އިތުރުން، ސްކޫލަށް ވަންނަ ގަޑީގަ އަޅުގަނޑުމެން ބަލާ އަންނަނީ، އަޅުގަނޑުމެންގެ ބެލެނިވެރިންކަން ކަށަވަރުކުރުމަށް ގޭޓު ކައިރީ ތިއްބަވާ. ނިމޭ ގަޑީގަ ގަޑިއަށް ބަލާ ނާންނަ ކުދިން ބަލަހައްޓަން ތިއްބަވަނީވެސް ހަމަ ޓީޗަރުންނޭ. ދަންނަވަންތޯ، މިވަރުން ނިމުނީކީއެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑުމެން ގުޅާލާ ހަމަ ކޮންމެ ވަގުތަކު ފޯނު ނަންގަވާ، މެސެޖަށް ޖަވާބު ދެއްވާ. މިކަމުގަ މެންދުރެއް މެންދަމެއް ތަފާތެއް ނެތް. އަބަދުވެސް ތިއްބަވަނީ އޮން ކޯލުގައޭ އިނގޭތޯ. މީގެ އިތުރުން އެޑްމިން ސްޓާފުންނާ ސަޕޯޓް ސްޓާފުން އަޅުގަނޑުމެންނަށްޓަކާ ކޮށް ނުދެއްވަނީ ކޮންކަމެއްތޯ؟ އެއީ އާދަޔާ ޚިލާފު ހީވާގި މުރާލި މަސައްކަތްތެރި ބައެއް. މިރޭގެ މި މާލަން މިހާ ފުރިހަމަކޮށް މިއޮތީވެސް އެބޭފުޅުންގެ މަސައްކަތުންނޭ. ދަންނަވަންތޯ، ސްކޫލް ހިންގުމުގެ ހުރިހާ އިންތިޒާމެއް ކުރައްވަނީ ހުނަރުވެރި އެސްއެމްޓީން. އެބޭފުޅުންނަށް ލަފަޔާ އިރުޝާދު ދެއްވަނީ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނާ އެޑްމިނިސްޓްރޭޓަރ. މި ޗޭނުގެ މުގުލުގައި ހުންނެވި ލޮބުވެތި ޕްރިންސިޕަލް. އެހެންކަމުން، މި އެންމެން ގުޅިގެން މި ހުރިހާ ކަމެއް މިހާ ފުރިހަމަ އިންތިޒާމަކުން ހިންގަމުން ގެންދާތީ އަޅުގަނޑު ޕްރައިޒް ޑޭގެ ޝުކުރު ދަންނަވާނީ ސްކޫލަށް. ވައްސަލާމް ޢަލައިކުމް. އާލާ ދެކޭގޮތް ވަރަށް ފުރިހަމައަށް ބަޔާންކޮށްދީފި. މިރޭގެ ބަހުސްގަ އެންމެ ފަހު ބައިވެރިއެއްގެ ގޮތުން ވާހަކަ ދައްކާނީ ހުރާ ހައުސްގެ ޑެޕިއުޓީ ކެޕްޓަން އާމިނަތު ޖައުދާ ޢަބްދުލް ފައްތާޙް. އާމިނަތު ޖައުދާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޕްރައިޒް ޑޭގެ ޝުކުރު އަދާކުރަންވީ ކޮން ފަރާތަކަށްތޯ ކުރެވޭ މި ބަހުސްގަ އަޅުގަނޑު ދަންނަވާނީ، ޕްރައިޒް ޑޭގެ ޝުކުރު އަދާކުރުން އެންމެ އައުލާކަން ބޮޑީ ލޮބުވެތި މައިންބަފައިންނަށޭ. ތިޔަބޭފުޅުން ނިކަން ވިސްނާ ބައްލަވާ، އަޅުގަނޑުމެން އެންމެ ކުޑަކުޑައިރުއްސުރެ ފެށިގެން، އަޅުގަނޑުމެންގެ ކުރިމަގުގެ ޗާޓު ކުރައްސަވާ، އޭގެ އަމަލީ މަސައްކަތްތައް ހިންގެވި މޭސްތިރީންނަކީ ލޮބުވެތި މައިންބަފައިން. މިއަދު އިސްޓޭޖް މަތިން ދަރިވަރުން ތަށިތައް ހިފައިގެން ފައިބާއިރު އެ ފެންނަނީ، އެ ދަރީންނަށްޓަކާ މައިންބަފައިންގެ ގައިން އޮހޮރުނު ދަލުގެ ތާސީރު. ކޮންމެ ދުވަހަކު ފަތިސް ފަތިހާ ތެދުވެ ސްކޫލަށް ގެނެސް ގެންގޮސްދީ ހަދަނީ އެ މައިންބަފައިން. އެކިއެކި އިތުރު ހަރަކާތްތަކަށް އެކިއެކި ތަންތަނަށް ގެންގޮސްދީ ހަދަނީވެސް ހަމަ މައިންބަފައިން. މިވަރަކުން ނިމުނީކީއެއް ނޫން އިނގޭތޯ، ތިޔަބޭފުޅުން ނިކަން ވިސްނާ ބައްލަވާ، ޓިއުޝަން ރަނަށްވެފައިވާ މިޒަމާނުގަ ދެތިން މާއްދާއިން ޓިއުޝަން ނެގިކަމުގައިވިޔަސް، އެއީ މަހަކު ކިތަން ހާސް ރުފިޔާތޯ؟ އަދި ކޮބާ މައިންބަފައިން އަޅުގަނޑުމެންނަށް ރަން ވަނަތައް ހޯދައިދޭން އެވާ ގުރުބާނީ؟ އަޅުގަނޑަށް ޔަގީން ދަރިފުޅުގެ އޯލެވެލް އިމްތިހާން ހެދި ދުވަސްވަރު ފިލާވަޅުތައް ފަރިތަކޮށް ދަސްކޮށްދިނުމަށްޓަކާ ދަރި ވަރަށްވުރެ ގިނަ ވަގުތު ނިދިނަގާލި މައިންނާ ބަފައިން މި މާލަމުގަ މަދެއް ނުވާނެ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ ޕްރައިޒް ޑޭގެ ޝުކުރު އަދާކުރުން އެންމެ އައުލާކަން ބޮޑީ ލޮބުވެތި މައިންބަފައިންނަށޭ. ކޮންމެއަކަސް ދައްކަން ހުރި ވާހަކަތައް ވަރަށްވެސް ގިނަ. ނަމަވެސް ވަގުތަށް ކަމޭހިތުމަށް މައިންބަފައިން ދަސްކޮށްދީފައިވާތީ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ނިންމާލަމުން ދަންނަވާލާނީ، ހިތުން ޝުކުރާއި ތައުރީފާ އަދާ ނުވެވޭ ވަރެއް ނޫނޭ. ނިތުން އޮހިދާ އެ ދާތިކިތައް އަތުން ފޮހެދޭން މިހިތް އެދެޔޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޖައުދާގެ ވާހަކައަށްފަހު މިރޭގެ މި މުހިއްމު ބަހުސް ނިމުނީ. ދެން އޮންނާނީ ހާއްސަ މެހެމާނު ބަހުސާމެދު ދެކޭ ގޮތް އިއްވުން. ހާއްސަ މެހެމާން ހިލާލީ ހައުސްގެ ކެޕްޓަން ޙަސަން ނާއިލް މޫސާ. ނާއިލް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، އެކަލާނގެ ނަބިއްޔާއަށް ޞަލަވާތް ކިޔަވަން. ބަހުސްގެ ބައިވެރިން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް. މިރޭ ކުރިއަށްދިޔަ މުހިއްމު ބަހުސްގަ ކޮންމެ ބައިވެރިޔަކު ވެސް އެ ބައިވެރިއެއްގެ މައުޟޫޢަށް އިންސާފު ކޮށްދީފި. އަޅުގަނޑު މި ވާހަކަތައް އަޑުއަހަން އިންއިރު ވިސްނުނީ، މި ބައިވެރިން ހުށައަޅަދިން ކޮންމެ ފަރާތަކީ ވެސް ވަރަށް ހިދުމަތްތެރި ފަރާތެކޭ. ތައުލީމަށް އެބޭފުޅުން އެވަނީ ހާދަ ބޮޑު ގުރުބާނީއެކޭ. ކާމިޔާބު ދަރިވަރުންތަކެއް އުފައްދަން ބޭނުންވާ ހަކަތަޔަކީ، ތިޔަ ކުދިން ތިޔަ ފާހަގަކުރި ފަރާތްތައްކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެހެންކަމުން، މިއިން އެއްވެސް ފަރާތެއް ބައިވެރިވުން ނުލިބި، ކާމިޔާބީއަށް ވާސިލްވުން ވާނީ ވަރަށް ނާދިރު ކަމަކަށް. އެހެންކަމުން، ޝުކުރު އަދާކުރުމުގަ ވަކި ފަރާތެއް އިސްކޮށް، އަނެއް ފަރާތެއް ފަސްކޮށް ހަދާނެ ޖާގައެއް ނެތްކަން މިރޭ ސާބިތުވެއްޖެ. ހުރިހާ ބޭފުޅުންނަށް ވެސް އައްސަރި ބަހާ ސާބަސް. އާދެ، ތިޔަ ބޭފުޅުންގެ އިޒުނަޔާއެކު، އަޅުގަނޑު ޝުކުރުގެ ލިސްޓަށް ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދުގެ ނަންފުޅު އިތުރުކޮށްލާނަން. މިރޭގެ މި އުފާވެރި ޖަލްސާގެ އުފާވެރިކަން އިތުރުވެ، ހައިބަތު އުފުލިގެން ދިޔައީ އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާންގެ ސަބަބުން. ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ވެގެން ދިޔައީ އަގުހުރި ޖަވާހިރަކަށް. އެހެންވީމާ، ޝަރަފްވެރި މެހެމާން ޝުކުރުގެ ލިސްޓުގަ ހިމެނުމަކީ ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއްކަން އަޅުގަނޑު ދެކެން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ބަހުސްގެ ބައިވެރިންގެ ނަމުގަ އަދި މުޅި އިސްކަންދަރު އާއިލާގެ ނަމުގަ ޝަރަފްވެރި މެހެމާނަށް ހިތުގެ ފުންމިނުން ޝުކުރު އަދާކުރަމުން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ހާއްސަ މެހެމާން. މިރޭގެ ބަހުސް ނިންމާލާފަ ވަކިވެލާނީ ތިޔަ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަމުން. ވަކިން ހާއްސަކޮށް ވަނަތައް ހޯދި ދަރިވަރުންނަށް މަރުހަބާ ކިޔަމުން. ތިޔަ ކުދިންނަށް އުޖާލާ ކުރިމަގަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތިޔަ ފަށާ ދަތުރުގެ އަމާން ބަނދަރު ދާތީ އަޅަމުން ހަނާ. ތިޔަ ކުދިން ފަސް ޖެހިނުލާ ހިފުމަށް ބަނދަރު އެދެމޭ އަނާ.